지금 보시는 H빔은 500에 200에 16m의 H빔입니다. 지금 제가 마스크를 끼고 있어가지고 발음이 잘 안 들릴 수가 있습니다. 현재 이 빔을 양중하는 작업은 그 어느 작업보다 신중하고 또 위험한 작업이기 때문에 굉장히 저희 이사님이나 관장님들 그리고 실장님들 다 예민한 상태로 작업을 진행을 합니다. 현재까지는 첫 번째 그리고 두 번째 빔까지 들어왔고요. 이제 세 번째 빔이 입고가 될 예정인데 현재 보시면 호이스트를 통해서 계속 작업을 하면서 빔을 양중하는 것을 확인을 할 수 있습니다. 현재 상부에 연결된 호이스트는 가장 이제 그 힘이 강하다고 할 수 있는 2톤의 호이스트 그리고 나머지 이제 1.5톤의 호이스트가 각각 3개소 총 4개소의 호이스트가 연결이 되어서 이 1.6톤 16m의 500에 200의 H빔을 양중을 하면서 시공 위치를 지정해서 입고시키는 것을 확인을 할 수 있습니다. 크고 무거운 빔을 양중할 때는 각 호이스트를 조종하시는 분들의 호흡이 굉장히 중요하고 지금 달려있는 하카의 위치도 계속 변경을 하면서 각자 호흡을 맞춰가면서 또 그 신호수의 신호에 따라가지고 빔을 양중을 하면서 입고를 시켜야 됩니다. 이제 어쩔 수 없이 사람이 작업 반경 안에 들어갈 때는 모든 공정이 잠깐 스톱이 되고 하가의 위치를 변경을 하고 계속해서 작업을 진행을 해나갑니다. 이쪽에서도 계속해서 호이스트를 조정하는 것을 확인할 수 있죠. 자, 끝쪽으로 가시면 빔의 끝부분을 확인할 수 있고요. 세 번째 빔도 지금은 리프팅이 되어 있지만 서서히 내려놓는 것을 확인할 수 있습니다.
빔과 빔의 간격을 너무 가까이 하면 안 돼요. 현재 달려있는 그 하카가 빠져나올 수 있을 정도의 틈은 있어야 됩니다. 들어요, 형님. 현재 보시면 빨간색의 원형 서포트를 내려놓은 것을 확인할 수 있는데 이 위에다가 빔을 적치를 해야 됩니다. 그래야만 이 H빔이 지금 D자로 시공된 이 형태로 시공될 수 있도록 가공이 용이해지는 것이죠. 그래서 제작 여건을 마련하기 위해서 빔을 계속 그 원형의 그 서포트 위에다가 적치를 하는 것입니다. 빔은 일정 간격을 두고 적치를 하는 것이 맞고요. 한 개 더?